กชนคนตี้ใจ๋บุญ มีศรัทธาเกื้อหนุนศาสนาเจ้า ในงานยกยอดฉัตรจัดเป๋นพิธี สมโภชเจดีย์สีสองเมืองนี้เล่า เจดีย์ดอยตุงดอยสุเทพเป๋นเก๊า เป๋นเจดีย์เจ้าจ๋ำลอง พร้อมกับตานศาลาถวายสิ่งปลูกสร้าง มีแหมหลายอย่างมากมายก่ายกอง ทุกอย่างเสร็จแล้วจะได้ฉลอง เพราะศรัทธาตังผองมาร่วมกั๋นกึ๊ดสร้าง จะถวายมอบไว้แก่พระศาสนา ขององค์พระสัมมาสืบต่อไปนั้น และจะได้ถวายเป๋นศาสนสมบัติ จึงได้มีก๋านจัดสมโภชฉลอง บัดนี้สมดังเจตนาหมายปอง ต๋ามแนวกึ๊ดของเถราจ๋ารย์ในอดีต หมายมีปี้น้องของประชาชน มีจิตเป๋นกุศลมาร่วมกั๋นกึ๊ด พร้อมใจ๋กั๋นสร้างจ๋นเกิดผลสำริด จะอุทิศแก่พระศาสนา ก๋านงานครั้งนี้จัดขึ้นยิ่งใหญ่ จะถูกจารึกไว้ในพระศาสนา ปี้น้องสองจังหวัดปฏิบัติสืบมา ได้ยึดเจตนาร่วมกึ๊ดร่วมสร้าง นะม่อนพระเจ้าสีสองเมือง อย่าก้านกุ่งรุ่งเรืองนั้นเนืองเหลือล้ำ และนอ ม่อนพระสีสองเมือง ดอยนางแก้ว ใผก็ฮู้กั๋นแล้ว เกยไปแว่มากาย ซ้ำเป๋นเขตรอยต่อเจียงใหม่กับเจียงฮาย เจิญแม่ญิงป้อจายไปร่วมกั๋นเป๋นเก๊า มี 250 หัววัดหัววา จะแห่ครัวตานมาม่วนงานสันเล้า เขตอำเภอดอยสะเก็ด และเวียงป่าเป้า พร้อมกับอำเภอใก้เคียง ขอเจิญจวนนักบุญนักศีลทุกท่าน ปี้น้องจาวบ้านตี้ท่านได้ยินเสียง ไปร่วมงานตี้ม่อนพระเจ้าสีสองเมือง ศาสนารุ่งเรืองเกิดตี้ดอยนางแก้ว ในวันตี้ 18 เถิง 20 มีนา 2565 ใก้จะมาเถิงแล้ว แลนอ ขอความเจริญในธรรม และความผาสุกทางใจ จงได้มาบังเกิดมีแก่ท่านสาธุชนคนดี ผู้เจริญในศีลในธรรมทุกท่าน พร้อมกันนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระพุทธเจ้า คุณพระธรรมพระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ บุญศีลบุญตาน สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระสยามเทวาธิราช พระบรมธาตุดอยสุเทพ และครูบาเจ้าศรีวิชัยเป๋นต้น ขอได้โปรดมาอภิบาลปกปักฮักษา พระสงฆ์พระเจ้า พระเณรเถรน้อย และท่านผู้รับฟังรายก๋านทุกคนทุกท่าน หื้อปากั๋นมีความสุขก๋าย สุขใจ๋ เหมือนกั๋นทุกต๋นทุกองค์ ทุกผู้ทุกคนตลอดกาลนาน มาแถมแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเยี่ยมมาใจ๋ ท่านสาธุชนคนดีตังหลาย เถิงบ้านเถิงจอง เปื้อเอาธรรมะแบบรากหญ้าแบบธรรมดา มาหื้อป้อแม่ปี้น้องตังหลายฟัง ก่อนตี้จะได้ฟังนี้ ขอเจิญจวนมวลพุทธบริษัทตังหลาย ไหว้พระเหมือนกับนักมวยไหว้ครู ระลึกเถิงครูบาอาจ๋ารย์ก่อน ผู้ตี้ไปแสวงหาสัจธรรม 4 อสงไขยปายแสนมหากัป และ 10 จาติปางสุดท้าย ได้เกิดมาเป๋นพญาเวสสันตระ ตานเข้าของทรัพย์สมบัติ สละบัลลังก์ ไปบวชเป๋นพระฤๅษี ตานเมีย ตานลูก บำเพ็ญขนาดหนัก จ๋นได้ตรัสฮู้ เฮาไหว้ครูบาอาจ๋ารย์เหียก่อนเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิการะณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม เวลารุ่งเรือง อย่าไปใค่หัวหื้อเสียงดัง แตนตี้เฮาจะเก็บเอาความรุ่งเรืองของเฮาไว้ จะกลับหื้อเปิ้นได้จัง เปิ้นบ่ชอบ แล้วก็ ข้อตี้สองว่า เวลาตกต่ำ อย่าร้องไห้ให้ใครเห็น ไห้ก็ไห้เหียติ้ง อย่าปี้ใผหัน อย่าปี้ใผฮู้ ว่าเฮาเนี่ยตกต่ำต้อยละ เพราะว่าจะเสียเครดิตของเฮา ก็ว่าอย่างนั้น แล้วแถมกำนึ่งว่า หิวหื้อหิวอย่างเสือ หาเหยื่อกิ๋นเอง เวลาหิวหื้อหิวอย่างเสือ เซาะว่าหากิ๋นคนเดียว บ่ยอมไปลักไปจกไปแอบของใผ ถ้าเป๋นอย่างอั้นแล้ว เสียจื้อเสียเสียงหมด คือหมายความว่า ไปเซาะจุเปิ้น เซาะยืมเงินคนนั้น ยืมคนนี้ แล้วบ่ใซ้เปิ้น นัดเปิ้น 2 วัน 3 วัน เป๋น 10 ปี๋ 20 ปี๋ก็บ่ใซ้เปิ้น อันนี้บ่ใจ้อย่างเสือ แล้วเปิ้นลุกแควนหัว ยังบ่ปอเปิ้นเอาไปเล่า ซ่วยไขว้บ้านไขว้เมืองแถม เพราะตั๋วหิวแล้ว บ่เซาะกิ๋นคนเดียว ไปเซาะกู้เซาะยืมของเปิ้น โดนสาปโดนแจ้งไปแถม ตกดินตกหญ้าไปติ๊กๆ ไปลักไปจกของเปิ้น อันนี้บ่ดี ตุ๊ลุงได้นำเสนอไปแล้ว แล้วมีแถมกำนึ่งว่า ไม้ดอกยังผลัดกั๋นบาน ชีวิตคนก็ผลัดกั๋นรวย ไม้ดอกยังผลัดกั๋นบาน ชีวิตก็ผลัดกั๋นร่ำรวย คือดอกไม้เนี่ยมันเปลี่ยนกั๋นบาน บานแล้วก็ร่วงโรยไป คนเฮานี่ก็อย่างเดียวกั๋น มันจะต้องเปลี่ยนกั๋นร่ำรวยพ่อง ไปกึ๊ดว่าความร่ำรวยของเฮาจะอยู่เมินนาน มันก็เปลี่ยนกั๋นไปเปลี่ยนกั๋นมาจะอี้ ตี้นำมาเสนอนี้คือหมายความว่า ลาภก็ดี ยศก็ดี สรรเสริญก็ดี สุขก็ดี จะไปกึ๊ดว่ามันจะอยู่กับเฮาเต๊าต๋าย บางทีก็เปลี่ยนกั๋นไปเปลี่ยนกั๋นมา จะเป๋นแก่บ้านเอี้ย จะไปกึ๊ดว่ามันต๋ำแหน่งแก่บ้านจะอยู่กับเฮา ยาวจีวัง ต๋ำแหน่งกำนันเนี่ย จะไปกึ๊ดว่ามันจะอยู่กับเฮายาวจีวัง ต๋ำแหน่งอะหยังก็จ้างเต๊อะ อบต. นี่กา ประธานนี่กา รองประธานกา นายกกา มันเปลี่ยนกั๋นไป เปลี่ยนกั๋นไป เปลี่ยนกั๋นมา เพราะว่าถ้าเฮากึ๊ดว่าเฮาจะอยู่จีรังยั่งยืน จั้งประมาท จั้งทำหื้อตั๋วเฮาประมาท เอาพรรคพวกพ่อง เอาหยังพ่อง เยียะหื้อคนหัน เยียะตางบ่ดีบ่ดัก ละหมู่สมาชิกหมู่ต่างๆ เปิ้นหันพฤติกรรมก็อดบ่ได้ ก็อภิปรายกั๋น เอาจ๋นออกก็มี เพราะฉะนั้น อย่าไปกึ๊ดว่าต๋ำแหน่งลาภ เข้าของเงินคำเนี่ย จะอยู่กับเฮาเมิน ละโอหังอวดตั๋ว อันนี้เปิ้นจึงบอกว่า ไม้ดอกยังผลัดกั๋นบาน เปลี่ยนกั๋นบาน คนเฮา ชีวิตของเฮาก็เปลี่ยนกั๋นร่ำเปลี่ยนกั๋นรวย ผลัดกั๋นไปผลัดกั๋นมา เป๋นนักร้อง อย่าไปกึ๊ดว่าจะได้ตี้นึ่ง อย่าไปตกไปเสี้ยง สอบเฮียนหนังสือก็อย่าไปกึ๊ดว่าจะได้ตี้นึ่งกู้หน มันก็เปลี่ยนกั๋นไปเปลี่ยนกั๋นมา เล่นกีฬาก็เหมือนกั๋น อันนี้เปิ้นหื้อ บ่าหื้อได้ถือยศถาบรรดาศักดิ์ บ่หื้อได้ถือในลาภ ซื้อหวยถูกหวย สักใบสองใบ หัวหน้าซื้อแถม ซื้อแถม จะหื้อมันถูกติ๊กๆ มันเป๋นไปบ่ได้ แล้วเฮาก็จะได้ทำใจ๋เฮา ของเฮา ได้ทำใจ๋ของเฮา ทำใจ๋หื้อมั่นเตี้ยงมั่นคง อันนี้เป๋นสุภาษิตตี้ตุ๊ลุงนำมาเสนอ หื้อปี้น้องลูกเต้าหลานเหลนได้ฟัง วันนี้จะเอาธรรมะ มาเสนอหื้อเป๋นปี้น้องตังหลายว่า สิ่งตี้หาได้ยากตี้สุด มีอยู่สี่อย่าง สิ่งตี้หาได้ยากตี้สุดมีอยู่สี่อย่าง ได้มาแล้วหื้อฮักษาสิ่งตี้หาได้นั้นไว้หื้อมั่นคง นึ่ง ก๋านได้เป๋นมนุษย์ นึ่ง ก๋านได้เป๋นคนเนี่ย หาได้ยาก สอง เป๋นคนแล้วมีชีวิตอยู่ ก็หาได้ยาก สาม ก๋านได้ฟังธรรมกำสอนในตางพุทธศาสนานี่ก็หาได้ยาก สี่ ก๋านอุบัติขึ้นของพระพุทธเจ้าก็หาได้ยาก เพราะฉะนั้นจึงนำมาเสนอหื้อปี้น้องตังหลายว่า ของอย่างอี้เนี่ยมันบ่ใจ้ง่ายๆ นึ่ง ก๋านได้ความเป๋นมนุษย์ ก๋านได้เป๋นมนุษย์ มันหาได้ยาก เพราะฉะนั้นเมื่อเกิดมาเป๋นคนแล้วก็พยายามฮักษาความเป๋นคนไว้ จะไปอีลุ่ยฉูดแฉก จะไปลักไปจก จะไปเป๋นคนสำมะเลเทเมา จะเป๋นคนฮ้ายคันขาด จะเป๋นคนเล่นก๋านพนัน อย่าไปเป๋นนักเลง อันนี้เป๋นต้น อันเนี้ยก๋านเกิดเป๋นคนหาได้ยาก เมื่อเป๋นคนแล้วยังมีอาก๋านมีชีวิตอยู่ก็หาได้ยาก เพราะก๋านบ่ได้ฟังธรรม ก๋านฟังธรรมนี่ก็หาได้ยาก ปี้น้องตังหลายคงจะฮู้ว่า ตี้ตุ๊ลุงออกอากาศเนี่ย มีคนฟังบ่นัก บ่เหลือต่อสถานีวิทยุต่างๆ ออกไปแล้วก็ยังบ่ได้นัก เช่นสถานีพระพุทธศาสนานี่ก็ต่อออกไป มีคนฟังบ่นัก สถานีต่างๆ แถม ตี้เกยได้อธิบายหื้อฟัง ก็ต่อไปแล้ว ก็ยังบ่มีคนฟังเตื้อ หาได้ยาก เช่น วิทยุล้านนา CM 77 วิทยุอินเทอร์เน็ตล้านนา 975 ข่วงสิงห์ วิทยุชุมชนเสน่ห์มนต์เมืองแจ๋ม อันนี้เปิ้นก็ถ่ายทอด แต่คนฟังยังน้อยอยู่ เพราะฉะนั้นเปิ้นจึงว่าก๋านได้ฟังพระสัทธรรมนี่หาได้ยาก หาได้ยาก และก๋านอุบัติของพระพุทธเจ้านึ่งหาได้ยาก ทำไมจึงพูดเช่นนั้น เพราะว่าก๋านเป๋นมนุษย์นี่หาได้ยาก คือหมายความว่าอย่างใด เต๋มโลก เต๋มโลก ตึงวันตึงวันเนี่ย มันเป๋น บ่ใจ้มันเป๋นมนุษย์ มนุษย์แปลว่าผู้มีใจ๋สูง ใจ๋บ่ต่ำ บ่เบียดเบียนใผ มีเมตต๋าอารี บ่ฉ้อบ่โกงใผ อันเนี้ยคือความเป๋นมนุษย์ มนุษยธรรมคือธรรมของมนุษย์ นึ่ง บ่เบียดเบียนคนอื่น หื้อได้เดือดร้อนโดยจีวิตจีวา ตึงวันนี้มันหังฆ่ากั๋นลูก ไล่ฆ่ากั๋น เบียดเบียนกั๋น เผาหั้นเผานี่กั๋น อันเนี้ยมันหาได้ยากความเป๋นมนุษย์ เป๋นคนแต๊ มันบ่ใจ้เป๋นมนุษยกรรม ตี้ว่าความเป๋นมนุษย์หาได้ยากเนี่ย มันยากอย่างเอี้ย เพราะหาคนมีศีลมีธรรมบ่ได้ ป้อบ่เป๋นป้อตี้ดีของลูก ลูกบ่ได้ฮับความอบอุ่นจากป้อจากแม่ มันมีปะเลอะปะเต๋อ สักมาแต่ว่าเกิด แต่ว่าบ่เป๋นมนุษย์ตี้จะดูแลลูกหื้อมีความอบอุ่น ครูบาอาจ๋ารย์บ่หื้อความอบอุ่นกับลูกศิษย์ลูกหา หัวหน้าคนงานบ่หื้อความอบอุ่นกับลูกน้อง ป้อแม่บ่หื้อความอบอุ่นกับลูกกับเต้า ตุ๊เจ้าหัววัดตี้เป๋นเจ้าอาวาสบ่หื้อความอบอุ่นกับลูกศิษย์ลูกหา แล้วก็เจ้าหนี้ บ่หื้อความอบอุ่นกับลูกนี้ หัวหน้าบ่หื้อความอบอุ่นกับลูกน้อง นายจ้างบ่หื้อความอบอุ่นกับลูกจ้าง มันหายาก ความเป๋นมนุษย์นี่ จึงเรียกว่าบุคคลหาได้ยาก ก๋านเกิดขึ้นมานี่ เปิ้นอธิบายอย่างนี้ บ่ใจ้ว่ามีปะเลอะปะเต๋อ มี แต่ความเป๋นมนุษย์ ใจ๋เป๋นมนุษย์นี่มันบ่มี ไล่บุบไล่ฆ่ากั๋น ไล่ฟันกั๋นอย่างตี้เฮาฮู้กั๋น มีก๋านมีงานหยัง ตึงมีเหตุก๋ารณ์กู้ครั้ง อันนี้คือความเป๋นมนุษย์มันบ่มี แต่เกิดมาเป๋นคนนี่เกิดง่ายก่ะ เกิดง่าย เกิดมาตึงวันตึงวันนะ เพราะฉะนั้นในธรรมะในทางพุทธศาสนานี้อาจจะอธิบายอย่างอี้ จะอธิบายอย่างอี้ ว่าด้วยสิ่งที่หาได้ยากมีสี่อย่าง ก๋านได้เป๋นมนุษย์ คนดีอยู่ตี้ไหน พัฒนาตี้หั้น มันหาได้ยาก มันหาได้ยาก ส่วนมากจะอยู่ๆ กิ๋นๆ เหีย แคร์กั๋นไปแคร์กั๋นมา ศรัทธาก็แคร์ตุ๊เจ้า ตุ๊เจ้าก็แคร์ศรัทธา อยู่ตวยกั๋นมันบ่ม่วน ไปตวยกั๋นโละโละโละนี่มันหาได้ยาก เตื้อตุ๊เจ้าดีแต๊ ศรัทธาบ่ดี ศรัทธาดีแต๊ ตุ๊เจ้าบ่ดี อย่างหมู่นี้เป๋นต้น มันหาได้ยาก สอง ก๋านใช้ ก๋านมีชีวิตอยู่ นี่ก็หาได้ยาก ผ่อคนตี้บ่ได้ฟังธรรมะธัมโม อายุ 10 ป๋าย 20 ป๋าย ต๋ายกั๋นเพื้อๆ บ่าเดี่ยว เพราะอะหยัง ก็เพราะเหตุว่ามีชีวิตอยู่นี่หาได้ยาก จะอายุยืนนานจ๋น 70 80 ปี๋มันมีน้อยละ มอก 20 ป๋าย 30 ป๋าย 40 ป๋ายนี่ก็ต๋ายวุ่นวะวุ่นวาย เพราะไปอะหยัง เพราะติดโรคเอดส์ ติดโรคตับ โรคปอด โรคไต สะปะสะปืน ไปกิ๋นสุรายาเมา ตับแข็ง ตับวาย อย่างเงี้ย สูบบุหรี่มูยา ถุงลมโป่ง เป๋นถุงลมโป่ง หายใจ๋บ่ได้ หมู่เนี้ย อายุยืนบ่ได้ มันหาได้ยาก จะ 70 80 90 นี่ มันบ่ค่อยมี มีน้อยๆ อันนี้เป๋นบุคคลหาได้ยาก จะอายุยืนนานยาว มันเพราะว่าบ่ได้ฟังธรรม ในข้อตี้สามว่า ก๋านได้ฟังพระสัทธรรมเนี่ยหาได้ยาก ฟังได้แต๊ บ่ได้นำไปปฏิบัติเนี่ย มันก็มี จึงนำมาเสนอหื้อปี้น้องตังหลายได้ฮับทราบว่า บุคคลหาได้ยาก หรือว่าด้วยสิ่งตี้หาได้ยากในโลกเนี้ย มันมีอยู่สี่อย่าง นึ่ง ก๋านได้เป๋นมนุษย์ นี่หาได้ยาก สอง ก๋านมีชีวิตอยู่ยืนนานหาได้ยาก สาม ก๋านได้ฟังพระธรรมหาได้ยาก สี่ ก๋านอุบัติขึ้นมาของพระพุทธเจ้าหาได้ยาก จะเมินๆ จะเกิดเตื้อง อย่างพุทธศาสนาเนี่ย 5,000 พระวรรษา บ่าเดี่ยวนี้ 2,500 กว่าปี๋มาแล้ว ยังบ่เกิดเตื้อ ว่าเพราะนั้นก๋านตี้อุบัติเกิดของพุทธเจ้านี่หาได้ยาก ใค่เตื๋อนปี้น้องตังหลาย ไปกึ๊ดว่าบางสิ่งบางอย่างมันเป๋นของวิเศษ ปากั๋นไปโล่งไปหลง ก็ขอเมตต๋าจ้วยกั๋นพิจารณาเหียก่อน หื้อปฏิบัติธรรมอย่างถูกต้องนี้เต๊อะ เมื่อบ่กี่วันมานี้ ตุ๊ลุงได้ฟังวิทยุสถานีนึ่ง จ๋ำบ่ได้ เวลาเมื่อคืน มีก๋านสนทนาปราศรัย ระหว่างคฤหัสถ์กับคฤหัสถ์ จื้อหยังก็บ่ฮู้ ฟังแล้วมันซึ้งใจ๋ เปิ้นว่า ก่อนๆ นั้นเปิ้นถือศาสนาอื่น แล้วก็เป๋นนักวิทยาศาสตร์ตวย ไปหันเมืองนอก ฝรั่งมั่งค่าปากั๋นปฏิบัติธรรม วิปัสสนากรรมฐาน สมถกรรมฐาน เอาบ่ากำห้อยคอ ไปถามว่า ปฏิบัติอย่างนี้ปฏิบัติในศาสนาไหน ฝรั่งมันก็บอกว่าศาสนาพุทธ อาจ๋ารย์ต้านนั้นมากึ๊ดใจ๋ว่า เอ๊ะ ศาสนาพุทธนี่ไท้จะมีดีหยังสักอย่าง ขนาดฝรั่งมั่งค่ายังปฏิบัติธรรม ไปนั่งภาวนาอยู่เป๋นตี้เป๋นตี้ เปื้อหื้อเกิดมรรคเกิดผล ถ้าจะมีดีหยังสักอย่าง ก็เลยตัดสินใจ๋ไปขอลาพระเจ้าตี้เปิ้นนับถือสักว่าง ขอไปศึกษาวิชาพุทธศาสนากอยสักกำ โดยเอาหนังสือมาอ่าน เกิดความเข้าใจ๋มาเตื้อน้อยเตื้อน้อยก็บุ่นไปหาอาจ๋ารย์ตี้เขียนหนังสือนั้น ปรากฏว่าได้รับแสงสว่างเป๋นอย่างมาก นอกจากอ่านหนังสือบ่ดายแล้ว จะต้องมีแหล่งตี้จะหื้อความฮู้ ก็เลยไปตางอีสาน ไปปะใส่หลวงปู่หลวงพ่อหลายองค์ ตี้เคร่งครัดในก๋านปฏิบัติ เปิ้นอู้เป๋นกำปัจจุบันว่าได้โปรโมเตอร์ตี้ดี ได้โค้ชดี ก็เกิดความศรัทธาเลื่อมใส หันเป๋นความจริง พุทธศาสนานี่เป๋นของจริง แล้วตี้พระพุทธเจ้าตรัสรู้มานี่เป๋นของจริง นั่งไปนั่งไป ไปหันแผวพรหมโลก เตวโลก สารพัดอย่าง ขนาดหันขนาดนั้นก็ยังบ่แต๊เตื้อ มาหันกายเป๋นกาย เวทนาเป๋นเวทนา รูปเป๋นรูป เกิดความศรัทธาเลื่อมใสขึ้นแถม จ๋นตะฮอดบ่าเดี่ยว มีคนเปิ้นถามกั๋นว่า แล้วต่อไปนะ ลาพระเจ้าแล้วจะปิ๊กไปหาอยู่ก่อ เปิ้นว่าถ้าอย่าบ่ไปละ จะไปบอกหื้อเปิ้นเหียว่าลาแบบถาวร จะเข้ามาปฏิบัติในตางพระพุทธศาสนา แล้วอาจ๋ารย์คนนั้นเปิ้นยังว่า พุทธบริษัทเฮาตึงวันตึงวันนี้ยังบ่แต๊เตื้อ ยังไปลุ่มหลงอยู่ในบุญอยู่ คือชอบหื้อตานอย่างเดียว ศีลบ่ฮักษา ภาวนาบ่เอา เพราะฉะนั้นจาวพุทธตี้แท้จริงจะต้องมีตาน มีศีล มีภาวนา จึงจะครบบริบูรณ์ สิ่งตี้เป๋นสาระเป๋นประโยชน์นั้นบ่ใค่เอากั๋น ไปเอาสิ่งตี้มันม่วนๆ มันงัน คล้ายๆ กับว่าบ้าบุญกั๋น พระสงฆ์ พระตุ๊เจ้าต๋นใดเยียะแปลกๆ อย่างเนี้ย เป๋นต้นว่าลอยกระทงลอยฟ้ากา ซื้อลูกโป่งไปป่อยอย่างหมู่เนี้ย อันนี้มันเป๋นเปลือกมัน เป๋นกะพี้มัน ยังบ่ถูกต้องเตื้อ สร้างแต่วัตถุเกิดขึ้น เกิดขึ้นเงินเป๋น 10 ล้าน 20 ล้าน ประโยชน์ตี้จะพึงได้นั้นก็คือ หื้อคนมาศึกษาพระพุทธศาสนา บ่มี โบสถ์งาม ราคาเป๋นหลายล้าน วิหารงาม กุฏิงาม ไม้ทุงเป๋นต้นเป๋นต้น นำมาเป๋นเสา ศาลากาวิจิตรพิสดาร แล้วบ่ได้ใจ๊ประโยชน์อะหยัง หื้อเกิดมรรคเกิดผลขึ้น เพราะศรัทธาเฮาไปแสวงหาบุญด้วยก๋านตานอย่างเดียว อันนี้ก็ขอหื้อปี้น้องตังหลายได้จดจ๋ำไว้ สิ่งตี้มันเที่ยงแท้แน่นอนนั้นก็คือ ฝึกต๋นหัดต๋นหื้อเป๋นคนดีของตั๋วเอง ของครอบครัว ของสังคม บ่ทะเลาะเบาะแว้งกั๋น บ่ไล่บุบไล่ตี๋กั๋น คนต่างบ้านต่างเมืองเปิ้นมาแอ่ว ลู่กระเป๋ากา บุบเปิ้นกา อะหยังกาหมู่นี้เป๋นต้น เปิ้นว่ายังมีความเข้าใจ๋ผิดอยู่นักอยู่ ฟังแล้วน่าเอามาเล่าหื้อปี้น้องตังหลายฟัง วันนี้จะได้นำเอากำว่า งัวลืมตี๋น ห่าแล้วได้นำเอากำว่า งัวสันหลังหวาก ห่านี้จะได้เอากำว่า งัวลืมตี๋น ห่านี้เป๋นเหมือนกับห่าฝนน่ะ ตกลงมาเป๋นกำเป๋นกำเนี่ย ห่าแล้วห่านี้ งัวลืมตี๋นนี่หมายความว่าอย่างใด เตียวไปไหนมาไหนได้ก็เพราะตี๋น เจ จะไปกิ๋นหญ้าก็เพราะตี๋น จะได้กิ๋นน้ำก็เพราะตี๋น จะเตียวหาแหล่งก็เพราะตี๋น แต่เวลามันเจ็บมันปวดมา ไปด่าตี๋น เดือดหื้อตี๋น ว่าตี๋นบ่จ้วยบ่เหลือหยังมัน เป๋นภาระของมัน หื้อมันเจ็บมันปวด อันนี้เป๋นกำโบราณเปิ้นว่าไว้ กำกำนี้หมายความว่าอย่างใด หมายความว่าคนเฮานี่ลืมไป ว่าเฮาได้กิ๋นได้อยู่ ได้นอนได้นั่ง ตึงวันตึงวันนี้เพราะใผ พอว่าจะมีภาระสักหน้อยนึ่งก็เดือด เฮาได้ฮิได้หาได้ก๊าได้ขาย เข้าบ้านมาตึงวันตึงวัน เฮือนหลังนี้ใผแป๋ง ตี้บ้านตี้ตี้เฮาอยู่เนี่ย ใผเป๋นคนซื้อไว้แล้วหื้อเฮาได้อยู่ พอมามีภาระน้อยเดียวบ่ดายเดือด บ่ได้ฮิดี บ่ได้หาดี เมาเป๋นภาระกับคนนั้นคนนี้ เกยหันมาหลายรายแล้ว คนจาอี้นี่ขอเมตต๋าเน่อ อนาคตเฮายังมีแถมไก๋อยู่ มันจะบ่เจริญรุ่งเรือง ฮิบ่มาก๊าบ่ขึ้น เจ็บป่วยออดๆ แอดๆ เพราะว่าป๋าปกรรมมาสนองเมื่อลุน บางรายด่าเผียป้อด่าเผียแม่ ขึ้นกูขึ้นมึงใส่ป้อใส่แม่ เกิดมาได้เพราะใผ หูต๋าตี๋นมือ หูดังปาก เตียวได้มาได้ใหญ่ได้เพราะใผ ลืมไปเหียแล้ว มิ่งขึ้นมาด่าป้อด่าแม่เป๋นกูเป๋นมึง เป๋นไอเป๋นบา ยังบ่ปอค้ำป้อค้ำแม่ตวยแถมจ๋นอยู่บ่ได้ กึ๊ดเหียทีๆ เน่อ เปิ้นว่าเป๋นงัวลืมตี๋น ลืมตี้อยู่ตี้อาศัย ได้อยู่ได้กิ๋นได้เพราะใผ เวลาป้อเวลาแม่เจ็บป่วยอย่างน้อยนึ่ง บ่นเดือด บ่ได้อยู่ดีกิ๋นดี เมาเฝ้าคนเฒ่าคนแก่ เมาฮิหาก็บ่ได้ฮิบ่ได้หา อะหยังหมู่นี้เป๋นต้น อันนี้ฝากปี้น้องตังหลายไว้ ถ้ามีก็พยายามแก้ไขเหีย นึกเถิงว่าเฮาได้อยู่ได้กิ๋นได้ใจ๊ได้สอยตึงวันนี้เพราะใผ ถ้ามันมีหื้อแก้ไข ถ้าบ่มีก็อย่าไปหื้อมันเกิดมีกับตั๋ว มันเป๋นบุพกรรมตี้ได้สร้างกั๋นมา มีป้อหนานป้อหนานนึ่งมาอู้กับตุ๊ลุงว่า บ้านตี้ป้อหนานอยู่นะ มีละอ่อน มันค้ำป้อค้ำแม่มัน ด่าป้อด่าแม่มัน โอ้ คนเฒ่าก็บ่ฮู้จะเยียะจาใดแล้ว เอาไปอบรมบ่มนิสัยตี้ไหนก็บ่ได้ มันเป๋นอะหยังมาเกิดบ่ฮู้ ลืมตี๋น ลืมตี้มันได้อยู่ได้กิ๋นมากับใผ มันลืม มันด่าได้ด่าเอา เจ็บเป๋นหยังก็บ่ใค่เฝ้า บ่ใค่ผ่อใค่กอย เอาจ๋นคนเฒ่าสองคนนั้นตี้เป๋นป้อเป๋นแม่ต๋าย ต๋ายละมัน ก็เลยมีทรัพย์สมบัติ ไปเอาเมีย ได้เมียแล้วบ่ แต่งงานแล้วบ่มีลูกกับกั๋น ไปขอลูกคนอื่นเอามาเลี้ยง ปรากฏว่าไอ้น้อยคนนี้ใหญ่ขึ้นมา เยียะอย่างเดียวกั๋นตี้มันเยียะหื้อป้อหื้อแม่ เกินกว่านั้นแถมก่อน ป้อแม่ว่า โอ้ เอาลูกมาเลี้ยง หื้อลูกได้อยู่ดีมีสุข ฮาบ่ใจ้ใค่มาโล สูไปเอาฮามาเยียะหยัง ว่าเดี๋ยวขนาดนั้น ป้อหนานคนนั้นต๋ายไปละ ป้อหนานนี้ ถ้าใผใค่ฮู้มาถามตุ๊ลุง โดยโทรศัพท์มาก็ได้ เอ๊ะ หันแก่เข้าแก่เข้านี่ นึกเถิงพุทธภาษิต เปิ้นว่าเวรย่อมระงับด้วยการไม่จองเวร เวรนี่นะ ระงับได้ด้วยก๋านบ่จองเวร ตี้พุทธภาษิตเปิ้นว่าไว้ ก็เลยตัดสินใจ๋ฮ้องสามคนป้อแม่ลูกนั้นมาอู้ บ่ได้ฮ้องอี้แล้ว ไปหาเขากำแล้ว ไปเถิงบ้านเถิงจอง ตัดสินใจ๋เขาจะจังก็จ้างเต๊อะ จะใดก็จ้างเต๊อะ สามคนนั้นก็ถามป้อหนานมาหยัง ป้อหนานมีเรื่องอยู่อย่างนะ ก็เลยอู้หื้อฟังต่างๆ นานา บ่าน้อยนี่ เมื่อมัน ป้อแม่มันมี มันค้ำป้อค้ำแม่มันอย่างเงี้ย แล้วก็เอาลูกเปิ้นมาเลี้ยงก็อย่างเดียวกั๋น มาเพะป้อจะทำหื้อ ไปแป๋งสวยดอกมาสามสวย ป้อจะตัดกรรมตัดเวรเหียเน่อ ไอ้ลูกคนนี้ต่อไปก็จะไปด่าป้อด่าแม่ อย่าไปป้อแม่ลำบากลำบน เอาสวยดอกมารวมๆ กั๋น แล้วก็เอามาทำพิธีตัด ฝ้ายแบ่งไปคนตี้คนตาง ไป ปิ้นบอกว่าตั้งป้อหนานเยียะมานั้น ไอ้น้อยคนนี้ก็บ่ใค่ด่าเต้าใดละ มีอยู่พ่อง แล้วมันเบาไป ตัดกรรมตัดเวรกั๋น อันนี้เป๋นพิธีกรรมบ่ดาย ถ้าฟังตุ๊ลุงแล้ว เฮาย้างเหียต๋านะ ตังป้อตังแม่ก็บ่ปากนักอะ บ่ว่าหยังหื้อมันนัก เมินไปเมินไปก็ดีขึ้นไปเอง ตัดกรรมตัดเวรได้ ปี้น้องตังหลาย ใผคนใดคนนึ่ง ถ้ามีอย่างอี้จะไปเป๋นงัวลืมตี๋น กึ๊ดหาคุณงามความดีของเปิ้นเหียพ่อง อย่าไปกึ๊ดกับตั๋วอย่างเดียว บ้านก็บ้านเปิ้นนะแป๋งมา เฮาก็ได้สืบได้อยู่บ้านเปิ้นนั้นน่ะ ตี้ดินก็ของเปิ้นนั่นละ เฮากึ๊ดอย่างอี้แล้วเฮาจะใจ๋อ่อนลงไป เฮาจะบ่ด่าบ่ว่าหยังหื้อเปิ้น จะใจ๋อ่อน บาปกรรมก็จะบ่ติดตั๋วเอง เอาละ โยมตังหลาย งัวลืมตี๋น ก็ยังมีแถมอยู่ มันจะยาวล้ำไป บ่ได้เอาทศพิธราชธรรมมาเล่า ระยะนี้เป๋นระยะตี้คนไทยทุกคนจะต้องตอบแทนบุญคุณของเจ้าฟ้าพระมหากษัตริย์ โดยประพฤติตั๋วเป๋นคนดี มีศีลมีธรรม บ่ฉ้อบ่โกง บ่ทะเลาะวิวาทกั๋น ถวายแด่พระเจ้าแผ่นดิน เปื้อหื้อเปิ้นครองราชย์ต่อไป บ่ใจ้ 60 ปี๋ นานแถมเป๋น 70 80 90 เป๋น 100 ปี๋ปู้นก็ได้ ทำไมพระสกนิกรจึงเคารพสักการะปู๋จา เพราะพระเจ้าแผ่นดินนั้นเปิ้นประกาศว่าเราจักปกครองโดยธรรม ปกครองโดยธรรมนะ บ่ได้ปกครองโดยอาวุธยุทโธภัณฑ์ประหัตประหารกั๋น พระองค์ก็ทำหื้อเป๋นตั๋วอย่างแต๊ ตั้งอยู่ในทศพิธราชธรรมกู้ข้อเลย ตั้งแต่ข้อ 1 มีก๋านหื้อ มีก๋านฮักษากายวาจ๋า มีก๋านบริจาค มีก๋านซื่อตรง มีความอ่อนโยน มีความเพียรเผากิเลส มีความบ่โขด มีความบ่เบียดเบียน ตุ๊ลุงได้อธิบายมาเถิงข้อ 8 2 วันติดกั๋น บ่เบียดเบียนกั๋น เจ้าฟ้ามหากษัตริย์แต่ก่อนนี้ยังไล่คุบจิงเอาประเทศต่างๆ เมืองต่างๆ เอามาเป๋นเมืองของตั๋วเอง เข้าอยู่ในเขตปกครองของตั๋วเอง เก็บเอาภาษีอากรก้านาก้าหยังมา เอามาบำรุงบำเรอตั๋วเก่า มหากษัตริย์เฮานี้ตั้งอยู่ในธรรมในพระพุทธศาสนา บ่เบียดเบียนใผ ยังเอาหื้อแถมก่อน คนตี้มีศรัทธายังมอบตี้ดินมอบโฉนดหื้อพระเทพพ่อง ในหลวงพ่อง พระราชินี เปิ้นก็เอามาเป๋นประโยชน์กับบ้านกับเมืองต่อไป วันนี้จะได้อธิบายข้อตี้ 8 ว่าขันติ แปลว่าความอดทน ขันติ ธีรัสสะ ลังกาโร ความอดทนเป็นเครื่องประดับของนักปราชญ์ ความอดทนนี่นะ ในหลวงนี่อดทนขนาดนัก ไปกู้ซอกกู้มุม ภาคกลาง ภาคอีสาน ภาคใต้ ภาคเหนือ ตะวันออก ภาคใต้สุดปู้น ไปหมดกู้ตี้กู้ตาง มีความอดความทน หน้าตี้อยู่นั่งอยู่ในห้องแอร์ เล่นดนตรีกา อะหยังกา กิ๋นๆ อยู่ๆ สบายแล้ว เปิ้นบ่อยู่บ่ดาย พระราชินีเถิงเวลามาก็ออกไป มาภูพิงค์พ่อง ไปภูพานพ่อง ไปทักษิณราชนิเวศน์พ่อง ไปเปื้อไปผ่อไปกอยศิลปาชีพของจาวบ้านจาวจอง มีความอดความทน ในตางพระพุทธศาสนานี่แบ่งความอดทนไว้อยู่สามอย่าง นึ่ง ทนลำบาก สอง ทนตรากตรำ สาม ทนต่อความเจ็บใจ๋ นี่ความทนในตางพุทธศาสนา จ๋ำไว้เน่อ ขอหื้อปฏิบัติธรรมเต๊อะ สันติภาพจะเกิดขึ้นแน่นอน บ่ต้องว่าประเทศละ ในโลกนี้ก็สันติภาพ ก๋านสร้างอาวุธยุทโธภัณฑ์นักเต้าใด เป๋นเหตุหื้อเกิดความวุ่นวายนักขึ้นเต้าอั้น ถ้าสันติภาพเกิดขึ้นเพราะก๋านปฏิบัติธรรม มีความอดความทนต่อกั๋น บ้านครอบครัวนั้นก็มีความสุข ตั๋วเองเฮาก็มีความสุข ตี้เฮาตุ๊กตึงวันตึงวันก็เพราะบ่มีความอด บ่มีความทน ตี้เฮาได้กิ๋นเงินเดือนตึงวันตึงวันก็เพราะความอดทน เมื่อน้อยๆ เฮียนหนังสือ ปฏิบัติงาน ตุ๊กยากลำบากเต้าใด อดเอา ในตี้สุดมาก็จบปริญญากั๋น ได้ทำก๋านทำงาน ได้เงินได้ทองกั๋นมา ไปหันครอบครัวบางครอบครัวนั้น โอ้ ตุ๊กยากลำบากลำบน ก๊าก๊าขายขาย เอาสะปะใส่ปื๊น ลูกมาเกิด ส่งลูกเข้าฮ่ำเข้าเฮียน อดทนเอา ทนลำบากต่อก๋านต่องานน่ะ พอลูกจบขึ้นมาได้ทำงาน บ่กี่วันกี่เดือนเนี่ย ฮู้อยู่ ละอ่อนตี้ได้ทำงาน เฮาหลับต๋ายังกึ๊ดได้อยู่ มันเล่นต๋ามวัดนำเนี่ย วันนั้นเอารถมาเจิมรถเก๋งโตโยต้า แถมซ้ำ มาตึงป้อตึงลูก ป้อมันบ่ได้ขี่ ลูกมันได้ขี่รถเก๋ง เพราะความอดทนของป้อของแม่ของลูก ตี้ได้ศึกษาเล่าเรียน ซื้อหื้อลูกไปทำงาน ป้อแม่ก็อยู่อย่างเก่านั้นน่ะ เฮือนหลังเก่านะ เฮือนหลังตี้ป้ออุ๊ยแม่อุ๊ยแป๋งไว้นะ ละอ่อนอายุ 20 ป๋ายได้ขี่รถเก๋งแล้ว เพราะความอดทน ในหลวงของเฮานี่ทน อดทนกู้สิ่งกู้อย่าง ลำบากเปื้อประสบนิกรของเปิ้น ต๋ามธรรมดาผู้นำของประเทศชาติบ้านเมืองจะต้องเสวยความสุขอยู่ในฮั้วในวัง อันนี้บ่เอา ออกบ้านออกเมือง จ้วยจาวบ้านจาวเมือง เพราะฉะนั้นเฮาตังหลายจึงปากั๋นปฏิบัติธรรม เปื้อในหลวงของเฮา เปื้อเจ้าฟ้ามหากษัตริย์ของเฮา เพราะเปิ้นเป๋นคนตี้มีความอดทนปฏิบัติธรรม ถ้าบ่ปฏิบัติธรรมแล้ว บ่มีความอดทนแล้ว เปิ้นเกยอยู่เมืองนอกเมืองนาปู้น มีความสุขตางก๋ายนี่นักเหลือเฮาเป๋นหมื่นเต้าแสนเต้า บ่ขึ้นดอยบ่ลอยห้วยหยัง เอาง่ายๆ เนี่ย อำเภอแม่ริมเนี่ย ใผนึกใผฝันพ่อง สถานที่ท่องเที่ยวจะเกิดขึ้นในต๋ำบลดอนแก้ว อำเภอแม่ริมเนี่ย อะหยังใผกึ๊ดได้ก่อ ห้วยตึงเฒ่า คนปากั๋นมาพักมาผ่อน หน้าฮ้อน มันฮ้อน ปากั๋นมาอาบน้ำ มาเล่นน้ำห้วยตึงเฒ่า รื่นเริงหรรษา เกิดเพราะใผห้วยตึงเฒ่า เพราะเจ้าฟ้ามหากษัตริย์นะมีความด้นดั้น คนในต๋ำบลดอนแก้วเกิดมายังบ่เกยหันห้วยตึงเฒ่ากำเตื้อ แต่เปิ้นอยู่ในเมืองกรุง กรุงเทพฯ กรุงธนมาหัน หันแล้วก็มีความคิด เกิ้งน้ำไว้ กั้นเขื่อนไว้ เอาป๋ามาป่อย หื้อคนได้ล่าหากิ๋นป๋าในเขื่อนห้วยตึงเฒ่า แล้วก็จาวบ้านจาวจองก็ได้อาศัยเลี้ยงชีพตึงวันตึงวันนี่ ตั้งร้านอาหาร คนไปซื้อกั๋น กิ๋นกั๋น ม่วนกั๋น สนุกเพลิดเพลิน แล้วบ่ได้กึ๊ดว่าใผนี่เป๋นคนมาแป๋งมาไปครั้งแรก เฮาได้มาประกอบอาชีพตี้นี่ บ่มีใผเกยกึ๊ดเลย เกิดจากน้ำบ่าน้ำแฮง เหงื่อทุกหยาดหยดของในหลวงตี้ด้นดั้นมากั้นเขื่อนไว้อย่างน้อยๆ นะ ตี้แม่ริมเนี่ย ต่อไปตางสันก๋ำแปงแถม ตี้ดอยสะเก็ดแถม แม่ฮ่องไคร้ เวลานี้แขกบ้านแขกเมืองมาเป๋นตี้เชิดชู นกหนูปูป๋าก็ได้อยู่ ป่านี่ห้วยฮ่องไคร้มีเผียวเสือ เผียวเก้ง เผียวกวาง เผียวฟานปู้น ถ้าในหลวงบ่มากึ๊ดแล้ว ป่านนี้บ่มีแล้ว จาวบ้านจาวจองก็จะเผี้ยวจะถางจะอยู่กั๋น ไปสร้างรีสอร์ท สร้างตึกกั๋น แป๋งสนามกอล์ฟกั๋น แป๋งสนามบาสกั๋น เล่นกั๋น สำหรับคนตี้มั่งมีสีสุข ในหลวงเปิ้นบ่ได้ไปกึ๊ดอย่างอั้น เซาะตี้ไว้ ไว้กักน้ำไว้หื้อคนได้ทำเกษตร โอ้ มีกู้ตี้กู้ตาง บ่สามารถตี้จะนำมาบรรยายตี้นี่ได้ เพราะพระเจ้าแผ่นดินปฏิบัติต๋ามหลักเนี้ย ทศพิธราชธรรม อันนี้เรียกว่าทนลำบาก จะใก้จะไก๋จะใดก็ต๋าม ต๋ามตี้เฮาหัน ไปหมด แม่ฮ่องสอนก็ไป เจ้าฟ้ามหากษัตริย์ก็ไป มีเจ้าฟ้าหญิงองค์ใดบ่ฮู้ไปหัน แม่ก๊าเอาเขียดแลวมาขาย อดบ่ได้ก็เลยไปถาม แม่ค้าขายยังไงนี่ แม่ค้าก็ใค่อู้ราชาศัพท์ตวยเปิ้นแล้วเนาะ มันบ่ฮู้เรื่องก็อู้ไปเรื่อยนะ ไอ้ตั๋วตี้เสด็จไปเสด็จมานี่ก็แพงหน่อยเจ้าข้า ตั๋วตี้วิ่งไปวิ่งมานี่นะ แปงหน่อย ไอ้ตั๋วตี้สวรรคตแล้วก็ถูกหน่อยเจ้าข้า ตั๋วตี้ต๋ายก็ถูกหน่อย ตั๋วตี้วิ่งไปวิ่งมาก็แปงหน่อย ตี้เสด็จไปเสด็จมานี่ก็แพงหน่อย ตี้สวรรคตแล้วก็ถูกหน่อย อันนี้มันเป๋นความจริงนะ ตี้ตุ๊ลุงนำมาเสนอ ลูกเต้าหลานเหลนปี้น้องเฮาตังหลาย ได้ฟังตี้ตุ๊ลุงนำมาเสนอนี้ ขอหื้อมีความอดกับกั๋น ทนต่อความลำบาก จะไปบ่น จะไปเดือด ต๋าเฮาหัน เฮายังใค่ได้อยู่ ต๊องไหม้เฮาใค่กิ๋นอยู่ ต้องอดต้องทนเอา เงินคำอยู่ตี้ยาก ฮากไม้อยู่ตี้แข็ง จะไปฟั่งสบายเตื้อ วันนี้ตุ๊ลุงได้นำมาเสนอเรื่องความอดทนได้ข้อเดียว ทนลำบาก ลำบากต่อก๋านต่องาน ทุกอย่าง อยู่กับป้อเมียแม่เมียก็ทนเอา กระทบกระเทือนกั๋นพ่องก็อดเอา หื้อมันป๊นไปเหียเป๋นวันเป๋นวัน จะไปแสดงอะหยังออกมาจ๋นเกิดเรื่องเกิดราว หื้อมีความอดความทนเอา ถ้าเกิดเรื่องเกิดราวกั๋นมาแล้วก็มันก็ไปใหญ่ มันบ่เดินไปต๋ามวิถีของมัน ใผรวยตางลัด ก๊าๆ ขายๆ ดีๆ บ่เอาเนี่ย มันรวยจ๊าเนี่ย ปีกไปขายของเถื่อน อาวุธเถื่อน ยาเถื่อน ยาบ้า มันขาดตอนไปในก๋านฮิก๋านหา จะเอาหยังเป๋นล้ำเป๋นเหลือ มอกอยู่มอกกิ๋นตึงวันตึงวันก็ปอแล้ว ย้างเหียเต๊อะ บ่ถ้าเยียะ บ่ถ้าทำมันละ ของมันนอกกฎหมาย นอกศีล นอกธรรม มันตึงตึกต๋ายนะ คนจะใดก็ตึงตึกต๋ายนะ โฮงพยาบาลก็ยังมีอยู่ จะไปหวังร่ำรวยตางลัด ไปลักไปจกของเปิ้น ไปจี้ไปปล้นของเปิ้น มันฮ้ายเหลือเก่าก่อน ทนเอาเต๊อะ ทนฮิทนหาเอาเต๊อะ ลูกเต้าหลานเหลน เอาแล้ว บ่าเดี่ยวนี้ 6 โมงเกิ่งป๋ายแล้ว ใผยังบ่ลุก ลุกเหียเน่อ ลุกเน่อ ลุกเจ๊าๆ จะไปลุกขวาย มันจะบ่ตันก๋านตันงานหยังนะ อันนี้ว่าสำหรับคนตี้ลุกขวาย คนลุกเจ๊าเปิ้นก็ลุกตั้งแต่เจ๊าแล้ว เยียะก๋านเยียะงานกั๋นแล้ว ฟังตุ๊ลุงอู้ตวย จะพยายามเป๋นขวัญอกขวัญใจ๋ของปี้น้องตังหลาย นำธรรมมาปฏิบัติ เพราะว่าก๋านนับถือพระพุทธศาสนานี้บ่ใจ้ว่าหื้อกิ๋นหื้อตานอย่างเดียวนะ ไปวัดไปวา ไปส่งเข้าวัด ไปใส่บาตรญาติปก ยังบ่ปอเตื้อนะ ยังบ่ปอเตื้อ เป๋นตาน้ำใหม่ ตานแต่อี้ยังบ่เตื้อเตื้อ ตี้จะเถิงความสุขแต๊ๆ จริง ตานะปารมี ตานะอุปปารมี ตานะปรมัตถปารมี ทำกำอยู่สองจั๊นสามจั๊นก่อน บ่ใจ้กามอกใส่บาตร กามอกตานขันข้าว ในกามอกทำบุญโลงศพ มอกไถ่ถอนจีวิตสัตว์นี่จะมีความสุขยังบ่เตื้อเตื้อ ยังเป๋นก๋านเริ่มต้นอยู่ พญาเวสสันตระหื้อตานเจ้าจารีน้องกัณหาแก่ปู่พราหมณ์เฒ่า เฆี่ยนตี๋สองหน้าสองต๋าก็มีความอดทนเอาไปจ๋นป๊นหูป๊นต๋า พญาอินตาส่องต๋าติ๊บลงมาว่าพระเวสสันดรหื้อตานลูก เมียบ่ได้หื้อตาน แปลงตั๋วเป๋นพราหมณ์มาขอนางมาทีแถม ในจาติเมื่อเป๋นพญาเวสสันตระ ก่อนยังบ่ตรัสฮู้ผญาสัพพัญญูตญาณเตื้อ ปิ๊กมาเสวยบ้านเสวยเมืองอย่างเก่าอย่างเดิมอยู่ ตานของเฮามอกอี้นี่ หื้อภูมิใจ๋ไว้ปอฮ้ายปอดีฟั่งเตื้อ มอกเอาเสาต้นนึ่งกา เอาขื่ออันนึ่งกา เอาแป๋อันนึ่งกา เจาะฟ้าปันลมกา ยังบ่เตื้อเตื้อ ยังบ่กระเต๊อะกระเติ้งเตื้อ กระเต๊อะกระเติ้งเตื้อ ยังจะต้องตานต่อไปแถม ตานะปารมี ตานะอุปปารมี ตานขั้นตี้สอง ปรมัตถะแถม แม้แต่จีวิตจิตใจ๋หัวใจ๋ก็จะควักหื้อเป๋นตาน เลือดในก๋ายก็บริจาคหื้อกาชาดเป๋นตาน อามิสตาน อภัยตาน ธรรมตาน มีหลายอย่างอยู่ ป้อออกแม่ออก เฮียนไปเต๊อะ เฮียนธรรมะไปตึงวันตึงวันเต๊อะ เฮาจะได้มีความฮู้ความเข้าใจ๋ในธรรมะลึกซึ้งขึ้น ตุ๊ลุงนำมาเสนอหื้อฟัง เปื้อแก้ความข้องอกข้องใจ๋ 053121058 ถ้าใผมีความสงสัยเจื้อใดตี้เฮาปฏิบัติมาก็ 121053 ตุ๊ลุงจะอยู่ในห้องส่งเนี้ย หื้อปี้น้องตังหลายได้จ้วยกั๋นปฏิบัติแบบรากหญ้าเนี้ย แบบธรรมดาธรรมดาเนี้ย บ่เอาอะหยังอย่างอื่นเตื้อ เมื่อเฮาฝึกหัดมื้อนี้ศีลห้าได้ครบแล้วก็ก้อยเอาขั้นต่อไปแถม